มาใด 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 มาเด้อ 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 เฮ้ย มาหยังวาติ มาเบิ่งผักซอยกันจ้าพี่น้อง เป็นตาเอาไปเฮ็ดกินกับเมี่ยงปลาเผาแล้ว ตอนนี้คือแบบว่าหลังจากที่เฮาปลูกถิ่มไว้เดือนกว่าๆ ค่ะพี่น้อง งามคักงามแน่ค่ะ นั่งแยงนั่งซมอยู่แต่ละมื้อแต่ละเดย์ มาก่อนไปเฮ็ดงานเฮาก็สิตื่นแต่งโตกินข้าวมาหดผักเนาะจ้า หดน้ำผักซะก่อน ยามมื้อเช้าก็หด ยามมื้อแลงก็หดจ้า อันนี้สิเป็นผักกาดดอกเนาะจ้า ปลูกใส่ถังสูงๆ นี่ ดอกกำลังสิออกต้นอวบๆ จ้าพี่น้อง บรรยากาศอยู่ในสวนยามมื้อเช้า ตอนนี้ก็กำลังเตรียมดิน กำลังสิปลูกใหม่อีกอยู่จ้า เพราะว่าอันนี้ยังน้อยอยู่ อยากปลูกให้มันหลายกว่านี้ แต่ว่าขี้ดินเบิดค่ะ ขี้ดินเบิดแล้วก็สิหยุดปีใหม่นำแน่ ก็เลยว่าหลังปีใหม่ยังปลูก เพราะว่ามันสิเหี่ยวตอนเฮาไปหาเลาะหาเซินค่ะพี่น้องค่ะ ก็เลยเซาก่อน หยุดกิจการเอาไว้ซะก่อน เอาส่ำนี้ก่อน เอาให้รอดก่อนนี่ ไปหาเมามานี่ สิได้มาหดผักบ่ ผักเฮาสิเหี่ยวบ่ อันยามมื้อเช้าบรรยากาศก็ดีๆ เด้ แดดแฮงๆ แต่ว่าบ่ฮ้อนจ้าพี่น้อง เฮาก็มาหดน้ำให้น้องก่อน เพราะว่ายามมื้อแลงตอนเที่ยงตอนบ่ายมาแดดแฮง ย้านน้องเหี่ยว ก็เลยมาหดซะก่อนค่ะ อันหัวจุกสายยางเฮานี่ก็จักแม่นเหี่ยไปไส จักแม่นผู้ใดลักไป อันจริงๆ แล้วก็มาครบเซตอยู่ แต่ว่ามันหายไปไสบุพี่น้อง เบิ่งบรรยากาศยามมื้อเช้า ผักของเฮาก็มีทั้งสีเขียว สีแดง สีแหล่ๆ สีเขียวนี่ก็ขึ้นงามงาม บ่คิดว่าสิงามปานนี้ ปลูกไปปลูกมาแล้วงาม อันนี้ก็งาม ปลูกขึ้นง่ายกว่าหมู่เลย สีม่วงๆ หยองๆ นั่นนะ ผักของเฮานี่ก็มีหลายอย่างอยู่ ใกล้สิบ่ได้ซื้อแล้วล่ะ ในการเฮ็ดกับข้าวของเฮา อันนี้สิเป็นเบี้ยบักพริก เบี้ยบักเขือเทศ เบี้ย